ভিডিও ভাইরাল অইতায় না, হে? ভাইরাল অইয়াউ ছাড়মু। ভাইরাল অইবা আরো বেশি অইবা, উবা। ইস রে। একলা একলা, ইয়া, ফ্রেম থাকি বার অই গেছে। এরে, তুমি ইনো বই রইছো নি? আমি অনো রাখিয়া ইয়ে থাকি বার অই গেছি। দেখা যার না আমারে টিকটকো। আইবায় নি ও বায়দি? একটা ভিডিও করিয়া দিয়া যাইবায় নি? অখন তো বুঝতায় না, যে সময় টেকা পাইমু, ই সময় ঠিকউ বুঝবায় ভিডিওর মর্ম। একলা একলা করা যায় নি, কও চাইন, অনো রাখিয়া। ও ভিডিওটা ইলা না, আমি দিরাম তুমারে ওকে করিয়া। সুন্দর করি করিও, দেখিও বালা করি দেখা যায় যেন। ও গাছে রাখিয়া করা যায় না। আল্লাহ মাবুদ, আল্লাহর বন্দা, ইলা নায়। ও খালি ওগুর লালটার মাঝে চাপ দিবায়, বুঝছো নি? ওগু না, আমার অ্যাকশন কইও। দেও, ও চাপ দেও। ও লাল ওগুর টিপা মারতাম নি? ও, ওগুর টিপা মার। ওই, ইতা যে বেল কামে অতটা দিন ধরি করে, খালি কইরে টেকা আইবো, টেকা আইবো, টেকা কুন দিন আইতো? বেল কামে করে টেকা আইতো কুন দিন? ও ভিডিও ধরতেও কিতা টেকা আইবো নি? ভিডিও ভাইরাল অইতো। তো অত দিন ধরি কত লাখান, কত লাখান গুটাই দিয়ে একবারে, কোমর উমর তেরা করি ফালাই দিছো। কই টেকার তো কুনু নামগন্ধ দেখলাম না গো। ইয়া মাবুদ, তুমি ইলা মাতরায় কিতার লাগি, হে? একটা ভিডিও নি, অনেকগুলা ভিডিও করার পরে ভাইরাল অওয়া লাগবো, বালা করি ভাইরাল অওয়া লাগবো। তুমি বুঝো, একলা একলা আমি করতে পারি না, দেখি তো ভাইরাল অয় না। হে, আর তুমি ধরতে পারো না। ও তুমার এক লাখান কইলে তুমি করো আর এক লাখান। অখন তুমারে কিতা কইছি আমি? করবায় নি ভিডিও? ওকে, চাপ দেও। আরেকটা জিনিস বুঝলাম না, আরো বেটা কিতা মেরি হু কইয়া কিতা হিন্দি গান গার, তিন নায় তেরো, আরক বেটায় গান গার, তুই আমার বউ অইয়া আরক বেটার গানর লগে তুই নাচতে কিতা লাগি? ই কি কুন ধরনর একটা বেফাইসা মানাবে, হে? তে এক কাম করো, তুমি গান গাও আর আমি নাচি, হে? নিজে গান গাইয়া নানি টিকটক করলে ভাইরাল অইবো। তুমি গাইবায় নি গান? তুমি গান গাও আর আমি নাচমু। ও কিতা মাতলে? আমি গান গাইতাম নি? আমি কুনুদিন গান গাইছি নি? আমার তাল লয় সুর ইতা কিতা ঠিক আছে নি? হি? ইতা নটাবিরিং রে গো, বাদ দে রে গো, আব্বারও নিষেধ রে গো, ইতা নটাবিরিং করতে না রে গো। টিকটকে বুলে টেকা দিব। টিকটক কই, টিকটক থাকে কেন? টিকটকর দেশ কুনানো? কুনান থাকি টেকা দিব, হে? দেখরায় নি, এরে, তুমি কিতা ইতা বুঝবায় নি, হে? তুমি যুদি বুঝিলিতায় তে তার এক দিনও আছলো, হে? টিকটকও নায় নি, টেকা দিব, আমার অ্যাকাউন্টো আইয়া টেকা ঢুকবো। আর আইডি বড় করতে অইবো, বুঝছো নি? অত সকাল দিলাইতো নায় টেকা। তুমারে যেখান কইছি তুমি ওখান করো। ও, কিতা করতাম? কিতা করতা দেখি? ও দেওয়া আছে। তুমি খালি ও লাল ওগুর টিপা মারো। আর এখান কথা হুনো, ঘরো তো কুনু কাম কাজ করতে পাররায় না, কুনু টেকা পয়সা রুজি করতে পাররায় না। আমি একটা জিনিসও যুদি ট্রাই করাম, মানে কিতা? যুদি অই যায়, আমার আইডিটা বড় অই যায়, টেকা পাই, তে কিতা আমি একলা হারাইমু নি, আমি খাইমু নি একলা? অইছে ভাই, রাখো, আগে টেকা অউক, গুন্ডিও না, আতিল আর গুন্ডিও না। শুরু করো, ও ওগুর মাঝে চাপ দিবা, দিয়া এরে হুনো, উল্টা পাল্টা করবা না, সুন্দর করি ধরবা, আমারে যেন দেখা যায়। টেকা দিলে কত দিব? কত টেকা দিতে পারে? কত দিন দিব? ইটা ভিডিওর উপরে, ভিডিওর উপরে বুঝা যাইবো যে কত টেকা দিব, কত দিব। ইটা অখন অতটা হুনার তুমার দরকার নাই, যেখান করতে ওখান করো। আচ্ছা রে গো, বেশি নাচিস না রে গো, তুই লগি ফরার বউ রে গো, মানষে আমার ফরার বউ, তুমার বউ না নি? ও তো মানে আমার বউ আর কি, অখন মানষে যে ইটা দেখবো, ফরার মানষে দেখবো রে গো, তখন কিতা কইবো? ভিডিও ভাইরাল অইলে কইবো, বউয়ে নাচিয়া মাচিয়া টেকা রুজি করে, যেটা পারে না, না পারে না। ইয়া মাবুদ, তুমার মুখো ওটা মাত, মাতো কিলা আমি চিন্তা করি পাই না। শুরু করো। ও লালটা চাপ দেও। ওকে। এ তোরে দেখা যায় না রে। কিতা করছো? আমি অনো, ক্যামেরা অনো কিতা লাগে? বন্ধ কর, বন্ধ। এ? আল্লাহ। আমি অনো, ক্যামেরা অনো। ঘর, ঘর দেখতো নি টিকটকে? আমারে কিতা লাগি তিনো নাচলাম আমি? কি ইমোশনে আছলাম আমি, হ্যাঁ? হিট মারি দিলায়। আচ্ছা, অখন যাও। ছাড়ো। অখন যুদি খালি ভুল অইবো, আমি কইয়া দিলাম কিন্তু আমার বুঝলায় নি তুমি। টাচ করো। কথা নি? অয়। এই, এই, তুই হরি গেছত বে, তুই হরি গেছত। তুই বন্ধ কর। তুমারে লইয়া কুনু মাইনষে টিকটক তুই আমারে কইছস ধরতে, এখন তুই হরি গেলে, তো তুই হরি গেলে তো আমি কিতা করতাম? ইগু কিতা কুনুখানো বান্দা নি না কুনুখানো গাড়া? অগুরে অলা ঘুরানি গেছে না? হ্যাঁ? ওই যে বেলা ঘুরাই দিলে। লাগতো না আমার। হেরান করিয়া হারছো, আমার যে টিকটক করার জোশ আছে। কত টেকা তুমি রুজি করতে এখন আমি দেখতাম, কইতার বললা, কত টেকা রুজি করতে এখন তুমি দেখতাম, বুঝছো নি? হ্যাঁ? টিকটক থেকে কত টেকা রুজি করতে এখন আমি দেখতাম। কিতা দেখতা না দেখতা, হ্যাঁ? যে সময় টেকা পাইমু, ওই সময় কিতা আমার হেজাত খালি করমু না কিতা? নি, না আমার বাপর বাড়িত পাঠাই দিমু, হ্যাঁ? কি জাত টেকা পাইবে গো? অখান তো আমি খালি দেখতাম। কত টেকা পাস? অখান তো দেখতাম খালি। অতটা দিন ধরি। তোর নটা বেদিন দেখতাম আমি, বুঝছত নি? দেখতাম কত টেকা পাস। তুমি যে বাট লাগাইছো, হ্যাঁ? টেকা পাইবার কুনু বাট আছে নি, হ্যাঁ? তুমারে দিলাম মোবাইল এখান ধরতাম, ইখান কুনু আহামরি কুনু কাম নি। আমি থাকি একবায় ক্যামেরা ঘুরাও, আর একবায় তুমি ঘুরি যাও, তে বেটায় গান গাইলে করে, তে হিন্দি গান কেনে? আমার বাপর কিতা ইতা ধরছি নি বে? আমার বাপর কিতা ইতা ধরছি নি? ইতা নটা বেদিন আমি করছি নি? ইতা নটা বেদিন? তুই তো করতে, তুই তো একলা কর। আমারে কস কিতা লাগি? কোন দেশর মাঝে একলা টিকটক বানানি যায়? তুমি দেখছো না নি, আমি যে গাছর আছিলাম, আমারে দেখা যায় না বালা করি। আমি আউট অই গেছি। বুঝছি, তুই আউট অস কিতা লাগি? তুই তাইলে মোবাইলর ভিতরে হামাই যা। যে বেটায় গান গার, ও বেটার আতে আতে ধরিয়া, তার লগে তাল মিলাইয়া, তাল মিলাইয়া, ডলা ডলি করিয়া গান গা। ই বেটারে আমি কই পাইতাম? বেটা অইলো গি আরেক দেশো। হ্যাঁ? গানর মাঝে ইউটিউবো মারলে, টিকটকো মারলে তো আরো দেশর বেটার লগে তো তাল মিলাইয়া গান গাস কিতা লাগবে? আমরা বাংলাদেশর কুনু গুনাই নিবে, সিলেটর কুনু গুনাই নি, হতার কুনু গান গাস না, তো মনে বুঝ পাইবো, নিজরে গান গাইরে। সিলেটি গান গাইবো তো, হকল জাত করমু তো, সব জাত করতে অইবো তো। তুমি তো ইতা বুঝো না, তুমারে ইতা বুঝানিত গিয়া তো আমার আর মাথা নষ্ট। ওই আমি আলু সাহেব ইতা বুঝতাম না, তুই যা বুঝবি যা, তুই তো গিয়া কর গি যা। টিকটক করার সারা জুশ হও তুমি। অত জুশ, অত জুশ কিতা লাগি তোর টিকটক করাত? অত, আর যে দুনিয়াত মানুষ নাই। আর ও কিগু দিদারর বউ এগু আয়, আইয়া তাইও তার নটা বেদিন করে। বুঝ, হিগু জানু তার আছে, তার আছে। তোর কিচ্ছু নাই, তুই দিনে বই থাকতে। তুই কিতা লাগি ই বেটির লগে, ই ফুড়ির লগে ফাল দিতে? দেখরায় নি, হে? ঘরো বইয়া বইয়া খাইরায়, রুজি করার কুনু ধান্দা নাই, একটা টেকা রুজি করতে পাররায় না। আর আমি বউ অইয়া, হে, টেকা রুজি করার একটা ধান্দা বার কররাম। আর তুমি অগু লইয়া কি নাটক কররায়, আমার লগে কি অবস্থায় লেকচার দিরায়, হে? অত পাওয়ার কিতার তুমার, হে? তোর আল্লাহ দোয়াই, তুই অখন গিয়া কর গি যা। আমি নিষেধ দিতাম না, তোর যেতা ইচ্ছা তা কর। আমি তো করমু। হে, আমি কিতা তুমি মনে করছো তুমার লগে দরবার করমু, হে? আমার ই জুশ নাই। টিকটক করি আমি গিয়া তুমার লগে ইনো মাতি, আমার কুনু লাভ নাই। মোবাইল এখান ধরতে বুলি তানোর জানো ধরিলায়। ও অখন একটা বাংলা গান পাইছে। ও আইছে বাংলা গান। এই হেজার বলা, এই হেজার বলা। ওই যে কোমর ডলাইলে, অখন যে কোমর যদি ডুলে, কোমর তো কোন বাপে দিব ডাক্তরর টেকা? কোন বাপে তোর ডাক্তরর টেকা দিব? আরে হুনো, ইতা কোমর ডুলাইয়া কোমর ডুলি যায় না, ইলা কোমর ডুলাইলে যায় না। ও, মাই গো মাই, আমার খাইতে আর হেজার লাখান ফাটা অইতে, আত্তি অইতে, হেজার বলা ময়দার বস্তা, এ? আর কোমর ওলা ডুলাইতে, আর তোর বাপ, তোর কোন বাপে টেকা দিব বে? তুমার মেলো টিকটক করা সম্ভব অইতো না। এই যে অবস্থা শুরু করছো, আইডিও বড় অইতো না, ভাইরাল অইতাম না। আর আমি ও আমার অত দিনর কষ্ট সব এমনে যাইবো। কিতা শুরু করছো না কিতা? তুই কিতা শুরু করছো? মুখ দি শুরু করছো, কোমর দি শুরু করছো, সারা বদন দি যে একটা আল্লানি মাররে। ইতা কিতা, কিতা করে? গান গাইছে কিতা হুনছো না? ইতা নটা বিরিং স্যার, এখনো সময় আছে। পারি বেলাই মুখ, বুঝছো নি? আগে কইলো হিন্দি গান, বেটায় গায় কেনে। সিলেটি গান দিলাম, তাও অয় না। ইয়া মাবুদ, ইয়া মাবুদ, কিতা করতাম? যাও তুমি তুমার, আমার যেখান করার ওখানও করমু আমি। গলা বানাইমু দরকার অইলে।